ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ผ่านไปมาต๋ามในเมือง ก็จะไปลืมแวะไปเยี่ยมสถานี ไปหื้อก๋ำลังใจ๋นักจัดรายก๋าน ตี้จริงบ่ได้อยู่สถานีกั๋น ปี้น้องต้านผู้ฟัง วันนี้ลืมมาดูไลน์ตะกี้เนี่ย สะดุ้งเลย โอ้ ลืม ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชน ด้านต่างๆ จังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันพฤหัส ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม เป๋นเวลา 1 ชั่วโมงเต๋มๆ ปี้น้องต้านผู้ฟัง ซึ่งได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้เซาะหาเวลา หื้อมาปบปะปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสาระสัพพะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระธรรมะต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน ผู้ดำเนินรายก๋านของสถานี ช่วงนี้ก็มาฟังขะโยมเก่า นำเอาสาระสัพพะปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง ช่วงนี้ก็เป๋นช่วงตี้ต้องระมัดระวัง ปี้น้องต้านผู้ฟัง ไวรัสโควิดเนี่ยมันบ่ใจ้ไปไหน มันไปไหน มันหวันอยู่ต๋ามเนี่ย แผ่ไปก็แผ่มาอยู่เนี่ย แต่ว่ามันบ่ร้ายแรง เวลาจะไปไหนมาไหนก็จ้างเต๊อะ ปี้น้องต้านผู้ฟังก็บ่ดีไว้วางใจ๋ หื้อใส่แมสปิดหูดัง เวลาเข้าตี้คนหลาย ถ้าเฮาอยู่คนเดียวนี่ก็บ่เป๋นหยัง แล้วก็เป๋นช่วงตี้ฝนตก ตี้จริงมัน บ่าเดี่ยวนี้มันตันสมัยเนาะ เวลาฝนตกเปิ้นจะฮ้องว่าพายุอันนั้นเข้ามา พายุนี่เข้ามา แต่ถ้าเฮาอู้ต๋ามโบราณตะก่อนเนี่ย มันเป๋นช่วงหน้าฝนอะ ปี้น้องต้านผู้ฟัง ช่วงนี้นะ มันเป๋นช่วงหน้าฝน โดยปกติธรรมดาเนี่ย ถ้าในช่วงเนี้ย เดือน 9 เดือน 10 เดือน 11 เดือน 12 เนี่ย มันจะเป๋นช่วงฝนตก โดยเฉพาะเดือนสิงหาเนี่ย ปี้น้องต้านผู้ฟัง มันจะตกตลอด เฮาจะฮ้องได้ว่าในช่วงก๋านพรรษาเนี่ย ปู๊นไปจ๋นเถิง 16 ตุลาปู๊น ฝนมันเถิงจะยั้งนะ ถ้าฝนยั้งก็เริ่มหนาวละ คนตะก่อนเนี่ยเปิ้นจะดูอารมณ์ เปิ้นจะผ่ออารมณ์ วันใดวันนึ่ง ถ้าลมล่อง ลมมันจะล่องไปตางใต้ แสดงว่าอากาศเปลี่ยน จะหนาว เข้าสู่ฤดูหนาว ตึงวันนี้ลมมันไปไปเลย เตื้อก็ไปตางวันตก เตื้อก็ปั๊ดกั๋นไปตางวันออก เตื้อก็ไปตางเหนือ เตื้อก็ล่องตางใต้ มันบ่แน่ อากาศมันเปลี่ยนไป เพราะฉะนั้น เวลาฝนตกไปห้ามฝนก็บ่ได้ บ่เหมือนสมัยก่อน สมัยก่อนเนี่ย ถ้าฝนตกหนักนี่เฮาจะชอบล่นไปอาบน้ำฝนเนาะ มาสมัยนี้บ่ได้ละ ถ้าฝนตก หัวเปียะน้ำฝน ร่างก๋ายเปียะน้ำฝน เป๋นเมื่อยเป๋นไข้นะ ปี้น้องต้านผู้ฟัง นอกจากฝนจะตกแล้ว เฮาก็ต้องระมัดระวัง เกี่ยวกับไข้เลือดออก ฝนมันจะตก น้ำมันจะขังต๋ามกะล่งกะลา ต๋ามก๊อก ต๋ามใบไม้ ต๋ามง่ามไม้นี่นะ เป๋นตี้เกิดของยุงอะ มันก็จะมียุงลาย ยุงลาย ยุงก้นป่องนี่ ระวังเต๊อะ ถ้ามันขบใผเนี่ย ทำหื้อเป๋นไข้ได้ ถ้าบ่ถูกยุงขบ ถ้าไปเปียะน้ำฝน แล้วบ่ขจายอาบน้ำ ต้องอาบน้ำสระหัว ทำร่างก๋ายอบอุ่น ถ้าบ่ทำอย่างอี้ เป๋นหวัด เป๋นไข้ อันนี้ก็นำมาฝากมาอู้เล่าสู่กั๋นฟัง ในยุคปัจจุบันกับแต่ก่อนเนี่ยมันจะต่างกั๋นนัก พี่น้องต้านผู้ฟัง อากาศก็เปลี่ยนไป คนเฮาก็เปลี่ยนไป เฮาดูข่าวแต่ก่อนน่ะ กับข่าวบ่าเดี่ยวอะ ต่างกั๋นนัก ข่าวแต่ก่อนมันเหมือนนานๆ มันจะมีผู้ร้ายเนาะ มันจะมีเรื่องบ่ดีเกิดขึ้น มีก๋านฆ่ากั๋นก้า ฟันกั๋นก้า ปล้นนั่นจี้นี่ มันเหมือนมันถึงจะมีเตื้อ พี่น้องต้านผู้ฟัง และในยุคปัจจุบันเนี่ย ลองดูข่าว จ๋นปอบ่กล้าดูอะ ตี้บ่กล้าดูเพราะหยัง มันมีเหตุตึงวันนะ มีเหตุตึงวัน บางตี้บางแห่งบ่น่าเกิดก็เกิด หลายๆ ตี้หลายๆ แห่ง พี่น้องต้านผู้ฟัง บ่ว่าจะคนมีก๋านศึกษา คนบ่มีก๋านศึกษา มันมีเหตุเกิดขึ้นทั้งนั้น เพราะหยัง เพราะอารมณ์ของคนเฮานะมันฮ้อน จิตใจ๋ของคนเฮามันเปลี่ยนไป เปลี่ยนไปนักขนาด ขี้โขดขี้มิ่ง ผ่อหน้ากั๋นบ่ได้ก็บ่ได้ละนะ ขับรถปาดกั๋นไปปาดกั๋นมาก็บ่ได้ละ เฮาขับรถจ๊าก็บ่ได้ โอ้ ปัญหาสะปะ เป๋นปัญหาสังคมตี้มันเกิดขึ้น ด้วยเหตุเนี่ย พี่น้องต้านผู้ฟัง คณะเถระครูบาอาจ๋ารย์ โดยมหาเถระสมาคมเนี่ย เปิ้นมีนโยบาย ว่าหื้อตางคณะพระสงฆ์องค์เจ้า หื้อตางผู้นำ นับตั้งแต่ระดับประเทศลงมานะ ค้นหาธรรมะ ปาสังคมชุมชนเข้าหาธรรมะ โดยแนะนำหื้อน้อมนำเอาพระธรรมอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้นมาปฏิบัติ ผู้ใดทำได้ ปฏิบัติธรรมได้ พี่น้องต้านผู้ฟัง มีศีลธรรมอยู่ในใจ๋ จิตใจ๋มันจะงามเนาะ จิตใจ๋จะงาม เมื่อทุกคนจิตใจ๋งาม พี่น้องต้านผู้ฟัง ปัญหามันก็ลดน้อยลง ลองสังเกตผ่อเต๊อะ ศีลธรรมมันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ถ้าเฮานำมาประกอบกับก๋านปฏิบัติตน ก๋านปฏิบัติกิจ ก๋านประกอบสัมมาอาชีพประจ๋ำวันเนี่ย มันจะทำหื้อทุกอย่างตี้เฮาทำนั้นมันดีขึ้น ถ้าเฮามัวแต่ใจ๊อารมณ์ ใจ๊ความฮู้ ใจ๊ประสบก๋ารณ์ในยุคปัจจุบันเนี่ย เข้ามาควบคู่กับก๋านปฏิบัติเนี่ย พี่น้องต้านผู้ฟัง ปัญหามันเกิด เพราะทุกคนน่ะเป๋นคนตี้มีความฉลาด และก็เป๋นคนดีเหมือนกั๋นทุกคน เมื่อมันเป๋นคนตี้ฉลาด เป๋นคนดีเหมือนกั๋นทุกคน ทิฐิมันย่อมเกิด อู้ผิดหูกั๋นน้อยก็มีเรื่องละ ผ่อหน้ากั๋นบ่ได้ก็มีเรื่องละ พี่น้องต้านผู้ฟังลองติดต๋ามข่าวดู เมื่อต๋อนเจ๊าเนี่ย ประมาณฟังข่าวต๋อนเจ๊า นายกเปิ้นว่า เปิ้นหื้อสัมภาษณ์ ก็เกยได้ยินเนี่ย นายกเปิ้นว่า ศึกษาธรรมพ่อง ฟังเทศน์ฟังธรรมหม้อ คนเอาธรรมะมาใจ๊ ในหลักของธรรมะเนี่ย ปี้น้องต้านผู้ฟัง มันมีเหตุและมีผล ในตั๋วของมันหมด และปัญหาตี้มันเกิดขึ้นนึ่งวันเนี่ย มันก็จะมีเหตุและผลเหมือนกั๋นนะ แต่ถ้าจิตใจ๋ของเฮาแข็งเนี่ย ปี้น้องต้านผู้ฟัง ทิฐิในตั๋วมีทุกคนน่ะ มันย่อมมีปัญหา เพราะนั้นก็อยากจะเจิญจวนปี้น้องต้านผู้ฟังในช่วงเทศกาลเข้าพรรษา ตลอดก๋านพรรษาเนี่ย บ่ว่าจังหวัดไหน บ่าเดี่ยวนี้เปิ้นมีกิจกรรมก๋านฟังเทศน์ฟังธรรม อำเภอไหนบ้านไหน โดยเฉพาะภาคเหนือเฮาเนี่ยมีทุกตี้ ก็เจิญจวนลูกเต้าเหล่าหลาน หรือบ่อั้นวันศีลวันธรรม ถ้ามันตรงกับวันหยุดของละอ่อนก็ปาเขาเข้าวัดเข้าวา เปื้อจะได้เฮียนฮู้ธรรมะ แล้วเอาไว้ในใจ๋ ปี้น้องต้านผู้ฟังเอามาประดับในใจ๋ จะทำหื้อสติปัญญาเกิดขึ้น หน้าต๋าก็จะสดชื่นนะ จะมีเหตุมีผลนักขึ้น สมัยก่อนปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นอู้ฟัง ว่ามีอยู่คนคนนึ่งเนี่ย โอ้ มันเลยขี้โขดขี้มิ่งขนาดอะ ใผเยียะหยังผิดหูผิดต๋าตึงบ่ได้ อู้หยังผิดหูมันน้อยเดียวก็บ่ได้ เป๋นผู้ตี้มีอุปนิสัยกระด้างกระเดื่อง แล้วก็บ่ลงหัวใผ พอดีเปิ้นมีข่าวว่าเปิ้นจะเข้าปฏิบัติธรรม เปิ้นจะมีกิจกรรมก๋านปฏิบัติธรรม ก็ได้ส่งพระรูปเนี้ยไปปฏิบัติกับเปิ้น ไปเพียง 30 วันนั้นน่ะ ปี้น้องต้านผู้ฟัง ปิ๊กมาเปลี่ยนไปหมดเลย นึ่ง กำอู้กำจ๋า สอง กิริยาท่าทางอุปนิสัยเปลี่ยนหมดเลย ปี้น้องต้านผู้ฟัง ไปเพียง 30 วันบ่ดาย กำของครูอาจ๋ารย์เปิ้นว่า ธรรมใดๆ ก็ไร้ค่า ถ้าเฮาไปฟังแล้วเฮาบ่นำปฏิบัติ บ่นำมาไว้ในจิตในใจ๋ บ่นำมาคิดนะ ฟังหูซ้ายออกหูขวา หรือฮ้องว่าไปพร้อมเปิ้น เปิ้นจัดกิจกรรมฟังเตสน์กั๋นตี้ไหน อย่างธรรมะสัญจรเนี่ย หลายๆ คนไปแต๊ๆ เนาะ ปิ๊กมาก็อย่างเก่า ไปแต๊ แล้วฟังผ่านหู บ่เก็บเข้ามาใส่อกใส่ใจ๋ เหมือนกับศีลห้าข้อเนี่ย ปี้น้องต้านผู้ฟัง อันเป๋นธรรมะขั้นพื้นฐาน ตี้ตางเถระครูบาอาจ๋ารย์เปิ้นรณรงค์หื้อทุกบ้านนะ น้อมนำเอาธรรมะขั้นพื้นฐานนะ มาปฏิบัติ หรือว่านำเข้าบ้านเข้าจอง เปิ้นฮ้องว่าหื้อเป๋นหมู่บ้านชุมชนศีลห้าอีกอะ เนี่ย ตี้จริงศีลห้าเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะมีงานอะหยัง ถ้ามันมีพิธีเกี่ยวกับพระพุทธศาสนา ก็จะมีก๋านไหว้พระ แล้วก็ฮับศีล หรือตี้เปิ้นฮ้องว่าไหว้พระสมาทานศีล พระผู้เป๋นประธานสงฆ์ก็จะได้หื้อศีลห้าข้อเนี่ย แต่เปิ้นบ่ได้อธิบาย เพราะเวลามันก็สั้นชิด นอกจากเฮาไหว้พระฮับศีลแล้วก็จะมีสัมโมทนียกถา หรือมีก๋านฟังเตสน์ หรือบรรยายธรรม เปิ้นก็จะเอาสิ่งตี้เฮาเข้าใจ๋ง่ายเนี่ยมาอู้ มาบรรยายหื้อเฮาฟังนะ กำว่าศีลห้าเนี่ย ทุกงานตี้มันเกี่ยวข้องกับพุทธศาสนาเนี่ย ก่อนจะมีพิธีก๋านต่างๆ เนี่ย ก็จะต้องมีก๋านฮับศีล ไหว้พระฮับศีล เฮาได้ยินเรื่องเนี้ยมาตั้งแต่เป๋นละอ่อนละ ปี้น้องต้านผู้ฟัง ตั้งแต่เป๋นละอ่อนละ ว่ามีก๋านมีงานตี้ไหนก็มีก๋านไหว้พระฮับศีล เสร็จแล้วเปิ้นก็จะเตสน์ธรรม อี้เป๋นต้น ศีลห้าข้อมีหยังพ่อง อย่างข้อนึ่ง ปาณาเนี่ย เปิ้นหื้อเว้นจากก๋านฆ่าสัตว์ตัดชีวิต และก๋านเบียดเบียนคนอื่น ก๋านเบียดเบียนคนอื่น บ่ว่าจะเป๋นในรูปใดก็แล้วแต่ ทำหื้อเปิ้นเดือดร้อนนะ และผลของก๋านฆ่าสัตว์ตัดชีวิตเบียดเบียนผู้อื่น หื้อเขาได้รับความเดือดร้อนนั้น มันบ่ดี ปี้น้องต้านผู้ฟัง เปิ้นหื้อเว้น และก็บ่หื้อใจ๊ความรุนแรงต่อคน บ่หื้อใจ๊ความรุนแรงต่อสิ่งตี้มีชีวิตนะ รวมไปเถิงบ่หื้อทำลายสิ่งแวดล้อม บ่ใจ้ห้ามก้าฆ่าป๋าอย่างเดียว สิ่งแวดล้อมก็หมายเถิงสะปะสะเปด ซึ่งเป๋นธรรมชาติตี้มันเกิดขึ้นในรอบบ้านของเฮาเนี่ย ปี้น้องต้านผู้ฟัง เริ่มจากบ้านเฮาไปก่อน ผลของก๋านกระทำตี้เฮาเยียะกั๋นตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่า ใผทำอย่างใดจะได้อย่างนั้น คือใผแตนใผตึงบ่ได้ มันเป๋นกรรมจากเกิด ตี้เกิดจากก๋านกระทำนะ และยิ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง สิ่งแวดล้อมของเฮาเนี่ยมันบ่ค่อยดี มันด้อยไปหน่อย เฮายกตั๋วอย่างกั๋นฝนตกก็น้ำท่วมเอา สมัยก่อนนี่ฝนตกเป๋น 10 วันปู้นนะ บางทีเป๋นเดือนๆ ละฝนตก น้ำบ่เกยท่วม เพราะหยัง มันมีน้ำเหมืองไส้ไก่ มันมีน้ำเหมืองน้อย น้ำเหมืองใหญ่ แต่ปัจจุบันนี่มันหายไปหมดอะ มันหายไปหมด เพราะหยังมันเถิงหายไปอะ ปี้น้องต้านผู้ฟัง กำเป๋นบ้านจัดสรร มันมีไฮ่มีนา มีสวนนะ สมัยแต่ก่อนนี่เฮาอยู่ตี้ไหนอะ น้ำไหลวันค่ำอยู่ บ่ได้มีละ เมื่อฝนตกลงมาเนี่ย มันมีเหมืองไส้ไก่ บ่มีเหมืองน้อยเหมืองใหญ่อะ ปี้น้องต้านผู้ฟัง น้ำมันมีตางไป มันก็เน่อนองเต็มถนน ตี้ไหนต่ำมันก็ไปนองอยู่หั้น เหมือนมีบ้านหลังนึ่ง ตี้เปิ้นประมาณสัก 5-6 ไร่ สมัยก่อนน้ำบ่เกยท่วมในบ้านเปิ้น ปัจจุบันนี้มีความเจริญแล้ว ปี้น้องต้านผู้ฟัง มันมีถนนหนตาง มันแป๋งถนน เวลาเปิ้นทำถนนกำ เปิ้นต้องถม ต้องเก็ด ต้องปรับ มันก็ต้องสูงจากถนนเดิมขึ้นไปปี๋ละคืบละคืบ เมื่อมันสูงขึ้นไป สูงขึ้นไปอะ ปี้น้องต้านผู้ฟัง น้ำก็ไปบ่ได้ละ เพราะเหมืองไส้ไก่ก็มี เหมืองน้อยก็มี มันบ่ฮู้ไหลไปตี้ไหน มันก็นองท่วมอยู่หั้นละก่ะ ในสวนในบ้านหั้นน่ะ อันนี้ก็คือเป๋นสิ่งแวดล้อมละ เพราะฉะนั้นเหมืองไส้ไก่ก็ดี เหมืองใหญ่เหมืองน้อยก็ดี เฮาต้องฮักษาอนุรักษ์ไว้อะ ปี้น้องต้านผู้ฟัง สมัยเมื่อเป๋นผู้นำหมู่บ้านเนี่ย ก็เกยไปถกเถียงกั๋นนะ กับเจ้าสวนเนี่ย เจ้าของตี้ดินเนี่ย เวลาเฮาว่าถ้าบ่ฮักษาไว้เนี่ย หามน้อยน้ำมันจะท่วม เขาก็มาเถียงว่าฮักษาไว้เยียะหยัง จะเอาน้ำตี้ไหนมาไหล วะ พอเฮาบ่ได้เยียะสวนเยียะหยังแล้ว เฮาจะเอาแป๋งบ้าน เฮาจะถมแป๋งบ้านเลยอะ เถียงไปเถียงมา เปิ้นก็อ้างว่ามันเป๋นสิทธิ์ของผม เป๋นหน้าตี้ของผมอะ จ๋นเฮาเถียงก๊านอะ ปี้น้องต้านผู้ฟัง เอาป่อยมัน ในตี้สุดมาเถิงปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ก๋ายเป๋นว่าน้ำบ่มีตางไป มันก็ท่วมบ้านตั๋วเก่า ท่วมแล้วถ้าบ่เดือดร้อนหื้อใผก็ดี ท่วมแล้วเดือดร้อนหื้อเปิ้น ว่าหน่วยงานนั้นก็มาจ้วย อันนี้ก็มาหา ใผตึงมาผ่อ มันเป๋นเต้าตั๋วเอง อันเนี้ยคืออยู่ในศีลข้อห้าเนี่ย ปี้น้องต้านผู้ฟัง ก็คือเฮาบ่คำนึงเถิงสิ่งแวดล้อม เปิ้นฮ้องว่าทำลายสิ่งแวดล้อม หรือธรรมชาติ ถ้าเฮาปล่อยเป๋นไปต๋ามธรรมชาติ คือมันอยู่อย่างใดก็หื้อมันเป๋นไปอย่างนั้นนะ สละเหีย อย่างลำเหมืองไส้ไก่มันผ่านหั้นก็ปล่อยมันผ่านไป น้อยเดียวบ่ได้ บางคนกั๋วเสียตี้ ด้วยความกั๋วเสียตี้ มีนิธิบ่ยอมลงหัวใผ ว่าเป๋นตี้ของตั๋ว สิทธิ์ของตั๋ว ถม ปัญหาตึงวันนี้คือน้ำท่วมละ คันฝนตกน้อยก็น้ำท่วม ฝนตกน้อยก็น้ำท่วม อันเนี้ยมันมีเหตุมีผลเป๋นของมัน อันนี้จัดเข้าอยู่ในศีลข้อหนึ่ง คือทำลายสิ่งแวดล้อมนะ ใผทำอย่างใดได้อย่างนั้น เพราะกรรมเกิดจากก๋านกระทำของตั๋วเก่า ศีลข้อตี้สอง อทินนา เว้นจากก๋านลักทรัพย์ หมายเถิงบ่ปรารถนานะ สิ่งของทรัพย์สมบัติตี้ได้มาโดยบ่ชอบ มีก๋านวางแผน และใจ๊อำนาจฉ้อโกง เบียดเบียนผู้อื่น ครูบาอาจ๋ารย์กล่าวไว้ว่า อย่าได้คิดเด็ดขาด ปี้น้องต้านผู้ฟัง อย่าได้คิด หื้อเว้นเหียนะ ก๋านใจ๊อำนาจฉ้อโกง เบียดเบียนผู้อื่นนะ ทุกๆ ด้านเนี่ย อันเนี้ยจิตจัดอยู่ในศีลข้อตี้สอง คืออทินนา ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า อย่าไปคิด ถ้าเฮาคิด หรือว่าทำไปโดยบ่คิด ในอนาคตตางหน้าเนี่ย ภัยย่อมจะเกิดขึ้นกับตั๋วเองแน่ เพราะก๋านฉ้อโกง ก๋านใจ๊อำนาจในตางตี้ผิดเนี่ย แม้นว่าวันนี้คนอื่นบ่ฮู้ แต่ตั๋วเฮาฮู้ ความลับหรือว่าควันไฟเนี่ย ใผตึงห่อบ่กุ้ม ในตี้สุดมันก็ตึงฮู้ ยิ่งในยุคปัจจุบันเนี่ย สมัยโซเชียล ปี้น้องต้านผู้ฟัง อันเนี้ยก็จัดอยู่ในศีลข้อตี้สอง คืออทินนา ก๋านโกง เบียดเบียนผู้อื่นนะ ใจ๊อำนาจ ขณะตี้มีอำนาจ ในตางตี้บ่ดี บ่ฟังใผ ใผบอกก็ต้องบ่ฟัง เอาความกึ๊ดของตั๋วว่า ถือว่าเฮามีประสบก๋ารณ์ เฮาฮู้ มีความสามารถ เฮาจะทำอย่างเงี้ย คือเอาประโยชน์เข้าหาตั๋วคนเดียว ครูบาอาจ๋ารย์เปิ้นบอกบ่ดี โดยเฉพาะก๋านกึ๊ดเอาของเปิ้น บ่ว่าจะเป๋นของหลวง บ่ว่าจะเป๋นของใผๆ ก็แล้วแต่ ปี้น้องต้านผู้ฟัง มาเป๋นของตั๋วเนี่ยมันบ่ดี เป๋นสิ่งตี้สังคมรังเกียจ จะฮ้องว่าเป๋นก๋านละเมิดในทรัพย์สินของผู้อื่น ตี้บ่ใจ้ของตน รวมไปเถิงก๋านทุจริตคอร์รัปชันทุกรูปแบบ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในศีลข้อสองอทินนาเนี่ย เปิ้นสอนหื้อร่วมกั๋นสร้างสังคมหื้อมีความโปร่งใส สร้างสังคมแห่งก๋านแบ่งปั๋น สร้างสังคมหื้อมีความยุติธรรม ยิ่งถ้าใผเป๋นผู้นำเนี่ยต้องเป๋นแบบหื้อกับคนอื่น ต้องปฏิบัติตนหื้อเป๋นแบบแก่สังคมชุมชน โดยบ่มีก๋านแบ่งปั๋นนะ ผดุงความเป๋นธรรม และธรรมประก๋านนึ่ง ถ้าเป๋นคนทั่วไปเนี่ย หื้อเว้นจากก๋านขโมยของเปิ้น แอบเอาของเปิ้น โลภเอาของเปิ้น มาเป๋นของตั๋ว อันเนี้ยครูบาอาจ๋ารย์เปิ้นบอกบ่ดี บ่ดีทำ แม้นว่าเฮาจะมีความสุข แต่เฮาทำหื้อคนอื่นเดือดร้อน ในอนาคต ซึ่งมันเป๋นกรรมตี้เกิดจากก๋านกระทำนะ ปี้น้องต้านผู้ฟัง ในอนาคตอะ มันก็ย้อนมาหาเฮา เป๋นก๋านนำความเดือดร้อนมาสู่ตนเองนะ มาสู่ตนเอง อันนี้เป๋นศีลข้ออทินนา ศีลข้อตี้สาม กาเม อันนี้ตั๋วร้าย ยิ่งในยุคปัจจุบันเนี่ย มันมีโทรศัพท์ มันมีไลน์ มันมีเฟซเนาะ อยู่ตี้ไหนตี้ใดบ่ฮู้ ก็ฮู้ก็หันกั๋น อู้กั๋น ในเฟซในไลน์ โอ้ ได้ติดต๋ามข่าว ปี้น้องต้านผู้ฟัง ฆ่ากั๋นต๋ายนักละ เกี่ยวกับเฟซไลน์เนี่ย จีบกั๋นในไลน์พ่อง จีบกั๋นในเฟซพ่อง จีบกั๋นไปกั๋นมา กั๋นมา กะเดี่ยวเมียฮู้ กะเดี่ยวผัวฮู้ มีปัญหาเกิดขึ้นในสังคมนักขนาดเลย อันเนี้ยก็จัดขึ้นอยู่ จัดเข้าอยู่ในข้อกาเม เปิ้นบอกว่าหื้อเว้นจากก๋านประพฤติผิดจากครรลองคองธรรม เปิ้นบ่หื้อใจ๊ความรุนแรงในครอบครัว หื้อซื่อตรงต่อกั๋น ทำตนเองหื้อเป๋นตั๋วอย่างแก่ลูกแก่หลาน และคนในครอบครัว หื้อส่งเสริมสถาบันครอบครัว อยู่เย็นเป๋นสุข เป๋นผัวก็ทั้งต้องทำตั๋วเองหื้อเป๋นแบบแก่ผู้เป๋นภรรยา หรือว่าเป๋นเมีย ผู้เป๋นเมียก็ต้องทำตั๋วหื้อเป๋นแบบแก่ผู้เป๋นสามีหรือผัว ตึงสองผัวเมีย หรือว่าตึงป้อตึงแม่ ทำตั๋วหื้อเป๋นแบบกับลูกนะ มีหยังหื้ออู้กั๋น กำตังนอกบ่ดีเอาเข้ามา กำตังในครอบครัวก็บ่ดีเอาออกไปตังนอก เนี่ย ปี้น้องต้านผู้ฟัง ครอบครัวถึงจะมีความอบอุ่น มั่นคง ถ้าผัวเมียหรือว่าคนในครอบครัวหื้อเกียรติซึ่งกั๋นและกั๋นนะ อันนี้คือศีลข้อตี้สาม ซึ่งเป๋นหลักประกั๋นของความมั่นคง ตี้เปิ้นถือว่าเป๋นกฎ เป๋นระเบียบ เป๋นบทบัญญัติ ฮ้องว่าสถาบันครอบครัว ปี้น้องต้านผู้ฟัง จะต้องนำศึกษานะ จะต้องนำเอาศีลตึงห้าข้อเนี่ย ไว้กับต๋นกับตั๋ว เอาประดับสติปัญญานะ ถ้าใผทำได้ ปี้น้องต้านผู้ฟัง เปิ้นบ่ได้ห้าม บ่ใจ้เหมือนกฎหมายนะ เปิ้นหื้อเว้น ถ้าใผฮักษาได้ ทำได้ต๋ามบทบัญญัติของธรรมะขั้นพื้นฐานศีลห้าข้อเนี้ย ทำอะหยังก็บ่ผิด ปี้น้องต้านผู้ฟัง แล้วได้บุญตวย ได้บุญ มีหลายคนน่ะ มาอู้หื้อฟัง โอ้ เฮาปะเปิ้นคนดี เปิ้นมีศีลมีธรรมเนี่ย โอ้ย หน้าต๋าเปิ้นสดใส ได้อู้ได้จ๋าตวยก็ม่วนนะ บ่ว่าหื้อคนนั้น บ่ว่าหื้อคนนี้นะ บางคนเอากำเก่ากำหลังมาอู้แล้วก็ทะเลาะเบาะแว้งกั๋น ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ตะกี้นี้ดูข่าว ครับ สองสหายอยู่ตวยกั๋น มาจากประเทศเดียวกั๋น คือต่างบ้านน่ะ มาอยู่ในบ้านในเมืองเฮา มาฮับจ้างทำมาหากิ๋น ต่างคนก็ต่างเลี้ยงลูกเลี้ยงเมียของใผของมัน ส่งไปหื้อป้อหื้อแม่ตังบ้านเปิ้นพ่องเนี่ย มานั่งอู้กั๋น อู้เถิงกำเก่ากำหลังแล้วผิดกั๋น โอ้ แตงกั๋นจ๋นต๋ายอะ ปี้น้องต้านฟัง คาวงเหล้าอะ ข่าวตะกี้นี่ แต่บ่ใจ้คนในประเทศเฮาบ้านเฮา เนี่ย เถิงบอกได้ว่าถ้าใผฮักษา นำเอากำสอน นำเอาศีลตึงห้าข้อเนี้ย ไว้กับเนื้อกับตั๋ว หื้อศึกษาเอาห้าข้อปอละ อันอื่นบ่ต้องเอา เพราะว่าธรรมะมันมีเป๋นหมื่นเป๋นปันข้อปู้น เปิ้นคัดเอามาว่าห้าข้อนี้เป๋นธรรมะขั้นพื้นฐานตี้ฟังแล้วเข้าใจ๋ง่าย และปฏิบัติได้ตวยนะ อย่างข้อตี้สี่เนี่ย เปิ้นบ่หื้อมุสา ข้อตี้สี่นี่ก็คือมุสาวาทาเวรมณีเนี่ย เปิ้นหื้อเว้นจากก๋านโกหกหลอกลวง ก๋านโกหก ก๋านจุ ก๋านล่ายกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ดี มันบ่ดี เพราะฉะนั้นเปิ้นก็เลยบัญญัติเป๋นธรรมะขั้นพื้นฐานไว้ ว่าหื้อเว้นจากก๋านโกหกหลอกลวง ก็คือบ่หื้อนำเอาสิ่งตี้บ่มีมาอู้ หันมาหลายคนนะ ปี้น้องต้านผู้ฟัง เขามาอู้หื้อฟัง จับซะซ้ำคนเนี่ย อู้ เป๋นตี้เคารพนับถือของคนตังหลาย ไปตี้ไหนตางใดเปิ้นนับถือ เคารพนับถือ ถือว่าเป๋นคนฮู้ เป๋นคนตี้ปอจะเปิ้งได้ตางด้านสติปัญญาคนนึ่ง แต่เป๋นคนอู้ไปเรื่อย อู้ไปเรื่อย อู้จับหลักบ่ได้ อู้ยัง ทำบ่ยังเนี่ย เป๋นคนตี้ฮู้หมด อู้สลาด อู้หวาน แต่เยียะหยังบ่เป๋นนะ ปี้น้องต้านผู้ฟัง อู้บ่ได้ เยียะบ่ได้สักอย่าง เฮาลองสังเกตดูอุปนิสัยหรือพฤติกรรมของคนเนี่ย ปี้น้องต้านผู้ฟัง มีหลายประเภทหลายอย่าง บางคนนี่เก่งอู้ และเยียะบ่เป๋น บางคนนี่เยียะได้หมด ทำได้ทุกอย่าง และเป๋นคนแต๊ตวย แต่อู้บ่จ้าง มันมีนะ โอ้ คนคนนี้ชอบปั้นน้ำเป๋นตั๋ว ชอบยุแหย่หื้อเปิ้นผิดเถียงกั๋นนะ ชอบอู้ในสิ่งตี้บ่มีความจริงนะ เปิ้นฮ้องว่าอู้ปิ้นป้อน สิ่งตี้มันชอบตี้สุด คนประเภทนี้ชอบตี้สุด คือหยัง ชอบใส่ความเปิ้นคนอื่น ใผก็แล้วเต๊อะ นอกจากตั๋วของมันละ มันถึงว่าเปิ้นบ่ดีสักคน เนี่ย มีคนมาอู้ฟัง เนี่ย ป้อหลวง คนอี้ก็มีกับเปิ้น ตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟัง มันอยู่ในศีลข้อตี้สี่เนี่ย เป๋นธรรมะขั้นพื้นฐาน ตี้ขยายความได้ง่ายๆ ถ้าใผนำปฏิบัติได้ ก็จะทำหื้อตนเองบังเกิดความร่มเย็น มีความเจริญก้าวหน้า บ่ว่าคนหรือผีสางนางไม้ จักคุ้มครองฮักษา เวลาตกตุ๊กข์ได้ยาก ได้รับความเดือดร้อน ก็จักผ่านพ้นอุปสรรคปัญหานั้นไปได้นะ เหมือนนิทานตี้สมัยก่อนน่ะ แต่เกยเอามาอู้หลายเตื้อละ วันนี้บ่อู้ นายพรานถือสัจจะ พระฤาษีถือศีลเนี่ย พระฤาษีปฏิบัติศีล ภาวนา ภาวนาวันค่ำคืนหัว ปี้น้องต้านผู้ฟัง เพื่อหวังจะบรรลุ บรรลุคือสำเร็จอะ สำเร็จจากก๋านภาวนาก็ได้ฌานนั้นฌานนี้อะ อาจจะปรารถนาหื้อเหาะเหินเดินอากาศได้อีกอะ จะได้สำเร็จเป๋นอรหันต์ หรือว่าบรรลุธรรม นั่งภาวนา สุดปี้สุดแรง มีวันนึ่งนายพรานไปหาสัตว์ ผ่านไปตางนั้น โอ้ หำสักกำเดียว นายพรานฟั่งล่นลงมา ฟั่งล่นลงมา พระฤๅษีแปลกใจ๋ เอ๊ะ ตะกี้หันมันขึ้นไปตางเนี้ย ไปบนดอยเนี้ย ลำเดียวนี้มันฟั่งล่นลงมาเนี่ย หยังล่ะ ไอ้โล ขึ้นไปตะกี้มันฟั่งล่นมา มีหยังเกิดขึ้นบนดอยเหมือนกั๋น ถามนายพรานไปฟั่งหยังล้ำเหลือนั่น โอ้ พระฤๅษีเจ้า ข้าบ่ได้ฟั่งหยัง พอดีไปปะหมูต๋ายใหม่ๆ หมูป่าว่ะ ต๋ายใหม่ ข้าก็ฟั่งลงมาเนี่ย เพื่อจะไปฮ้องเอาน้ำ ขึ้นไปบนดอยข้าบ่มีน้ำเลี้ยง ล้างหมู หมูต๋ายใหม่นี่โล พระฤๅษีก็บ่ถามแล้วกั๋นนั้นหยุด เอ๊ะ นายพรานมันลงดอยไป ว่าจะไปขอน้ำ ขึ้นไปบนดอย เพื่อเอาไปล้างเนื้อหมูตี้มันต๋ายใหม่ มันจะเป๋นไปได้อย่างใดวะ พระฤๅษีบ่ใค่เจื้อ นายพรานจะไปฮ้องเอาน้ำขึ้นไปบนดอย นายพรานกึ๊ดได้ไปเมินนักแก่ ปี้น้องต้านฟัง โอ้ กำเดียว พระฤๅษีกึ๊ดละ ว่ามันเป๋นไปบ่ได้หรอก ก็ได้นายพรานเตียวผ่านมา แล้วก็ผ่านไป ในขณะนั้นปี้น้องต้านฟัง น้ำตี้ลงตี้อยู่ห้วยมันนะ ไหลผ่านหน้าพระฤๅษีไปอะ โอ้ นายพรานคนนี้มันหยังมาเก่งแต๊เก่งว่า ขนาดข้านั่งภาวนา ได้บ่ฮู้กี่ปี๋ นั่งปฏิบัติธรรมเนี่ย อดข้าวอดอาหาร กิ๋นก้าลูกไม้หัวมันน่ะ ถือเข่งขนาดน่ะ หวังจะเหาะได้ บ่เหาะได้ฮอดบ่าเดี่ยว อันใดก็บ่สำเร็จสักอย่าง นายพรานนี่มันเป๋นคนทำบาป ล่าสัตว์ตัดชีวิต มันมีดีอะหยัง มันฮ้องน้ำขึ้นดอยได้ ถาม เออ ก็เดี๋ยวเน่อจะปิ้งมาอู้หื้อฟัง น้ำก็ขึ้นไปบนดอยปู้น นายพรานก็ล้างหมูป่านะ ซึ่งมันต๋ายคนเดียว มันต๋ายใหม่ ก็แล่เลือด แล่ก็เอามามัด ห้อย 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 ห้อยไว้ ผ่านมาตังพระฤๅษี ว่า พระฤๅษีก็ถามว่า ไปถือหยัง เฮานั่งภาวนาวันค่ำคืนฮุ่ง เฮายังบ่สามารถตี้จะฮ้องเอาน้ำไปหาได้ นายพรานถือหยัง เป๋นคนทำบาปทำกรรม ฆ่าสัตว์ตัดชีวิต มีดีหยังวะ โอ้ มีดีหยังเนี่ย เฮาถือสัจจะ คืออู้กำใดกำนั้น บ่ต้องมานั่งจ๋นก้นด้านอย่างเอี้ย บ่ต้องไปปฏิบัติตี้ไหนอะ ขอถือสัจจะเต๊อะ นึ่ง บ่จุ บ่หลอก บ่ลวงใผ อู้กำไหนกำนั้น ดีก็ว่าดี บ่ดีก็ว่าบ่ดี บ่เอียงซ้าย บ่เอียงขวา บ่เล่นพรรค บ่เล่นพวก บ่เป๋นพวกใผ ใผทำถูกก็ว่าถูก ใผทำบ่ถูกก็ว่าบ่ถูก เนาะ เฮาถือสัจจะ อู้กำไหนกำนั้น ถ้าพระฤๅษีใค่ถืออย่างเฮาได้เนี่ย เขานั่งในก๋อไม้ไผ่หั้น นับ 1 ถึง 10 เนาะ นับอยู่หั้นน่ะ บ่ต้องหยังสักอย่าง ตกสามวัน ปิ้งมาพระฤๅษีก็หลงเจื้อเนาะ ว่าถ้าเฮาเข้านั่งภาวนาในไม้ไผ่นะ เฮาจะมีฤทธิ์มีเดช นายพรานหันเข้าใส่ ปัดเข้าไฟเข้าใส่ก๋อไม้ไผ่ต้นนั้น ไหม้อะ ปี้น้องต้านฟัง พระฤๅษีต๋ายกำนั้นลอ เลยจื้อไม้สีสุก ไม้สีสุก ศีลข้อตี้ 5 หื้อเว้นจากก๋านดื่มน้ำเมา เปิ้นหื้อเว้นนะ ปี้น้องต้านฟัง บ่ใจ้ว่าหื้อย้างหื้องด บ่ใจ้ อันนี้เป๋นบทบัญญัติ เป๋นธรรมะขั้นพื้นฐาน บ่ใจ้เหมือนกฎหมาย กฎหมายนี่เปิ้นห้ามด้วยลูก เปิ้นห้าม ถ้าเฮาบ่ทำต๋ามเนี่ย เปิ้นปรับนะ เปิ้นยับนะ ปี้น้องต้านฟัง ไอ้อย่างบ่าเดี่ยวเนี่ย กฎหมายใหม่ออกมาเนี่ย ว่ารถบรรทุกเนี่ย รถกระบะเนี่ย นั่งตังหลังบ่ได้ รถเก๋ง รถแค็บ ถ้านั่งตังหลังก็ต้องใส่สายรัด มันมีสายรัดเนาะ เนี่ย เปิ้นจะมีกฎหมายบังคับเลยนะ เปิ้นจะมีกฎหมายบังคับ ถ้าเฮาบ่ทำต๋ามบ่ได้ แต่ศีลเนี่ย ธรรมะอันเป๋นกำสอนขององค์สัมมาสัมพุทธเจ้าเนี่ย เฮาฟังแล้วเฮาปฏิบัติก็ได้เรื่องของเฮา เปิ้นมีห้าข้อ เฮาอาจจะปฏิบัติสักสามข้ออี้ก็ได้ เปิ้นบ่ได้บังคับ อย่างศีลข้อตี้ห้านี่เปิ้นว่าเว้นจากก๋านดื่มน้ำเมา และสิ่งเสพติดหื้อโต้ษ ศีลข้อเนี้ย ปี้น้องต้านผู้ฟัง มันทำหื้อคนเฮาขาดสติ และก็ลืมตั๋ว และยังเป๋นสาเหตุทำหื้อเกิดก๋านกระทำความผิดนะ ก๋านดื่มน้ำเมา รวมไปเถิงสิ่งเสพติดเนี่ย ปี้น้องต้านผู้ฟัง ตี้เปิ้นว่ามันบ่ดี บ่ดีเนี่ย มันมีผลต่อสมองนะ มีผลต่อสติปัญญา วันนี้ฟังข่าวมีหลายจังหวัด ลูก อ้ายฆ่าน้อง น้องฆ่าอ้าย ปู่ฆ่าหลาน ป้อเมียฆ่าลูกเขยเนี่ย เป๋นลูกเขยเปิ้นมาจะเป๋น 10 ปี๋ละ ติดยาบ้า กันเมามาก็เป๋นบ้าละ ประสาทหลอนละ ขู่จะฆ่ายกบ้านพ่อง ทุบตี๋ลูกเปิ้นพ่อง บุบหั้นบุบนี่พ่อง ด่าทะละทะลายหมดในบ้าน ป้อเมียอดบ่ได้ เปียเอามีดฟันหญ้ามาฟัน ทำลายเนี่ยก็โดนค้อน ป้ออุ๊ยอดบ่ได้ เอาค้อนมาบุบหัวมัน เนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋น ในศีลของข้อห้าเนี่ย เปิ้นหื้อเว้นจากความบ่ดี สิ่งตี้บ่ดี เฮาจะเยียะอะหยังก็แล้วแต่หื้อมีสติ ถ้าเฮามีสติปัญญามันเกิด ปี้น้องต้านผู้ฟัง โดยเฉพาะก๋านทำมาหากิ๋นตึงวันตึงวันนี่ หื้อใจ๊สติของตั๋วเก่าพิจารณา แล้วหื้อมีความขยันหมั่นเพียรนะ ถ้าคนไหนมีความขยันหมั่นเพียร ประกอบกับมีสติปัญญาเนี่ย อยู่ได้ อยู่รอด อะหยังจะเกิดขึ้นก็จ้าง น้ำมันจะแปงกา อันนั้นจะแปง อันนี้จะแปงกา นะ เปิ้นอยู่ได้ เฮาอยู่ได้ ปี้น้องต้านผู้ฟัง เฮาย้อนนึกไปสมัยก่อน มันบ่มีปัญหาอี้ล้ำเหลือ เพราะคนมันบ่หลาย ก๋านศึกษามันก็น้อยนะ ถ้าครูบาอาจ๋ารย์เปิ้นว่าอันนี้บ่ดีเนี่ย เปิ้นก็บ่เยียะละ ตางอันนั้นบ่ได้เนี่ย มันก็บ่ทำละ ก๋านงานมันก็มีนะ ในสมัยยุคนั้น บ่ใจ้แปงจ้างกั๋นนะ เริ่มต้นจากวัน 20 บาทพ่อง ป้อจายได้ 25 แม่ญิงได้ 20 เอี้ย เปิ้นอยู่ได้อะ ปี้น้องต้านผู้ฟัง เออ มีนาเป๋นปั้นเนาะ มีไฮ่มีสวนเป๋นบ่ฮู้กี่ไฮ่ภาษี หื้อลูกเต้าเหล่าหลานได้สืบมาจ๋นเถิงยุคปัจจุบันในสมัยนั้นน่ะ เพราะเปิ้นจ้างกิ๋นจ้างใจ๊ เปิ้นบ่ได้ฮ่ำได้เฮียน เปิ้นก็นำเอาธรรมะเนี่ย ปี้น้องต้านผู้ฟัง มาประกอบ กับก๋านปฏิบัติมาเป๋นแนวกึ๊ด ทำดีได้ดี ทำบ่ดีได้บ่ดี อันเนี้ยมันใหม่ตันยุคตันสมัยอยู่เสมอ ปี้น้องต้านผู้ฟัง ตันสมัย อันวิชาความฮู้เหมือนหีบตู้เงินทอง ถ้าใผจ้างใจ๊เหมือนมีเงินเป๋นก๋อง ถ้าใผจ้างปกครองเหมือนมีเงินเต๋มตู้ นะ อวิชชาก็คือปัญญานะ ในสมัยก่อนนี่เปิ้นบ่ได้ฮ่ำได้เฮียนเนี่ย เปิ้นใจ๊ปัญญา ใจ๊ประสบก๋ารณ์จากก๋านเฮียนฮู้ จ๋นเปิ้นร่ำเปิ้นรวย เป๋นหลักเป๋นฐานนะ ปี้น้องต้านผู้ฟัง คนในยุคก่อน อยู่กั๋นม่วน เปิ้นจ้างบริหารตนเอง บริหารครอบครัว บางครอบครัวนี่มีลูกเป๋น 10 เป๋น 20 คน มีอยู่บ้านบ้านนึ่ง ครอบครัวนั้นมีสองโหล 24 คน ในสมัยนั้น ต้านนายอำเภอเนี่ย เปิ้นไปออกเยี่ยมบ้าน กลับมาเปิ้นมาอู้หื้อฟัง เปิ้นบอกว่าตั้งแต่เปิ้นเกิดใหญ่มาเนี่ย เปิ้นบ่เกยหันเลย แทบจะบ่เจื้อเลยว่าครอบครัวเนี่ยมีเถิง 20 กว่าคนว่ะ เป๋นครอบครัวใหญ่ เออ เพิ่งมาเกยเจอเนี่ยเนาะ บ่เกยกึ๊ดว่าจะมาปะอย่างนี้ เปิ้นอยู่กั๋นหลาย ปี้น้องต้านผู้ฟัง แต่เปิ้นอยู่กั๋นได้ มีความสมัครสมานสามัคคี เปิ้นจ้วยกั๋นเยียะ จ้วยกั๋นทำ ทำหื้อกอบกู้ฐานะ ในตี้สุดก็เป๋นผู้ตี้มีฐานะ คือจ้วยกั๋นเยียะ จ้วยกั๋นทำ แล้วก็จ้างกิ๋นจ้างใจ๊ ด้วยวิชาปัญญา ด้วยสติปัญญาของเปิ้น นึ่ง บ่ไปเบียดเบียนใผ อันตี้สอง ปอใจ๋ในหน้าตี้ของต๋นนะ ทำในสิ่งตี้ต๋นทำ นึ่ง บ่เดือดร้อนต๋น บ่เดือดร้อนคนอื่น จื้อว่าเป๋นคนมีศีลมีธรรมละ บ่ดีนั่งถ้าเวลา จะไปกึ๊ดว่ามันเจ๊าอยู่ รอขวายมันน้อยก่อนเนี่ย บ่ดีนั่งถ้าหื้อเปิ้นมาจ้วย ครูบาอาจ๋ารย์ต้านกล่าวว่าจักหาความเจริญบ่ได้ ถ้าใผเป๋นคนประเภทเนี้ย ไปตี้ไหนเปิ้นก็บ่จ้าง ไปตี้ไหนเปิ้นก็บ่ใจ๊ เปิ้นฮ้องว่าคนบ่แต๊นะ หาความเจริญบ่ได้ ถ้าเฮาบ่อยากหื้อมีปัญหาตางสังคม ก็พิจารณาตนเอง โดยนำเอากำบ่าเก่ากำกำเนี้ย ห้อมหนู หนูไต่ ห้อมใน ในเตียว มาใจ๊ มันมีกำอธิบายอยู่ในตั๋วละ ปี้น้องต้านฟัง ห้อมหนู หนูไต่ ห้อมใน ในเตียว คือตางใผตางมันน่ะ ทำไปต๋ามหน้าตี้ของใผมันน่ะ ตั๋วทำอาชีพอะหยังก็ทำอาชีพของตั๋วไป ตั๋วมีหน้าตี้เยียะหยังก็เยียะไปต๋ามหน้าตี้ของตั๋ว ต๋ามความจำนาญของใผของมันนะ เพราะความกึ๊ดความสามารถของคนเฮาตังหลายเนี่ย มันบ่เหมือนกั๋น บ่ว่าจะเป๋นฐานะรากฐานมันก็แตกต่างกั๋นไปหมด เพราะฉะนั้นก็ทำต๋ามความถนัดของใผของมัน หรืออู้ง่ายๆ ต่างคนต่างก็ทำไปต๋ามหน้าตี้ของใผของมันอย่างเงี้ย ปี้น้องต้านผู้ฟัง สังคมบ่เดือดร้อน ปัญหาก็บ่เกิด เพราะเฮาบ่ไปล่วงละเมิดใผ เฮาทำไปต๋ามหน้าตี้ของเฮานะ อันนี้ก็นำมาฝากในวันนี้ ฝากเป๋นข้อกึ๊ดกับปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฟังรายก๋านสาระสะปะ ร้อยอันปันเรื่อง ร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ขึ้นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของนะ เป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นฮักษา ปี้น้องต้านผู้ฟัง จ้วยกั๋นฮักษาดูแล จ้วยกั๋นบริจาคปัจจัยคนละเล็กละน้อย เพื่อทะนุบำรุงสถานี ท่านก็ไปตี้ธนาคารใก้บ้านใผบ้านมันนะ ก็ไปบอกธนาคารว่า โอ้ ขอบริจาคปัจจัยหื้อสถานีสักหน้อยเต๊อะ บอกเลขบัญชีหื้อเปิ้น ไปได้ทุกธนาคาร แล้วก็บอกเลขบัญชีของสถานี 4712274927 ธนาคารกสิกร ถ้าบอกเลขนี้ไป เปิ้นกดเข้าไป ปี้น้องต้านฟังเปิ้นก็ฮู้ละนะ ก็บริจาคคนละเล็กละน้อย ปี้น้องต้านฟังจ้วยกั๋น ก็เป๋นประจ๋ำทุกคืนวันพฤหัส ปี้น้องต้านฟังจะมาปบปะกั๋นตั้งแต่ 3 ทุ่มเถิง 4 ทุ่ม แล้วก็ทุกวันเสาร์ วันเสาร์นั้นตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง วันอาทิตย์บ่ายโมงเถิงบ่าย 3 พัก 1 ชั่วโมง ปะกั๋นต่อ 5 โมงเถิง 6 โมง วันอาทิตย์นั้นสองรอบ ในภาคกลางคืน ก็เดี๋ยวก็ยังพยายามหาโอกาสอยู่ หาเวลาตี้มาปบปะปี้น้องต้านผู้ฟัง วันพฤหัสเนี่ย ตี้นั่งอู้อยู่เนี่ย ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ ต้านหื้อได้ หื้อก๋านอนุเคราะห์เมตต๋า หาเวลาหื้อ 1 ชั่วโมง ก็มาปะกับปี้น้องต้านผู้ฟังเนี่ย ก็จะมาอู้เถิงสาระเกี่ยวกับธรรมชาติ ธรรมชาติเป๋นสิ่งตี้อยู่คู่กับโลก บางครั้งก็หื้อความร่มเย็น หื้อความสุขก๋าย หื้อความสุขใจ๋แก่คนเฮาตังหลาย แต่บางครั้งบางเตื้อ ธรรมชาติก็หื้อความตุ๊กข์แก่คนเฮา เป๋นต้นว่าภัยพิบัติตางธรรมชาติ ฟ้าฮ้อง ฝนตก น้ำท่วม นี่เป๋นต้น ลมหลวง ในสมัยปัจจุบันฮ้องว่าพายุ ถ้าฝนบ่ตกเปิ้นฮ้องว่าฝนแล้ง หรือว่าเกิดสภาวะภัยแล้ง ภัยธรรมชาติ หรือว่าอุบัติภัยธรรมชาตินั้น มีเกิดขึ้นเพียงชั่วระยะนึ่งเต้าอั้น ปี้น้องต้านผู้ฟัง มันเป๋นภัยธรรมชาติตี้เกิดขึ้น และมีก๋านแปรปรวนเปลี่ยนแปลงบ่แน่นอน รวมไปเถิงจีวิตของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เมื่อเกิดขึ้นมาก็มีก๋านเปลี่ยนแปลงไปเรื่อยๆ แม้แต่ความกึ๊ดของคนเฮาเนี่ย เปลี่ยนไปได้ทุกขณะ บางทีจะไปตี้หั้นแต๊ๆ บ่ไปสักกำเนี่ย บางทีจะปลูกอันนั้นปลูกนี่ ปลูกบ่ได้สักกำ อันนี้สักกำเปลี่ยนไปเรื่อยๆ เหมือนกับธรรมชาตินั่นแหละ แต่ภัยหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง มันจะเกิดขึ้นครั้งนึ่งเต้าอั้น ชั่วระยะนึ่งเต้าอั้น แล้วมันก็ผ่านไปเป๋นปี๋ เป๋นปี๋ มีก๋านเปลี่ยนแปลงบ่แน่นอน รวมไปเถิงจีวิตของคนเฮาเมื่อเกิดขึ้น ก็มีก๋านเปลี่ยนแปลง และในตี้สุดปี้น้องต้านผู้ฟัง มันก็แตกสลายนะ แตกสลายไป บ่มีอะหยังคงเหลืออยู่ได้บนโลกนี้ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ บ่มีอะหยังจีรังยั่งยืน ธรรมชาติตี้มักเกิดขึ้นกับตั๋วของคนเฮานั้นคือ เป๋นสิ่งตี้ผูกพันกับจีวิต เป๋นต้นว่าก๋านทำมาหากิ๋น บางคนก็ตุ๊ก บางคนก็ร่ำรวย บางคนก็ตกต่ำ บางคนก็มั่งมีขึ้นติ๊กๆ บางคนก็ล้มละลาย อี้เป๋นต้น หมดเนื้อหมดตั๋วไปเลยก็มี โบราณอาจ๋ารย์ต้านกล่าวว่าอะหยังจะเกิดป่อยมันเกิด บ่จ๋ำเป๋นต้องไปกุ้มอกกุ้มใจ๋ บางคนกุ้มใจ๋ไปฆ่าตั๋วต๋าย ถ้ามีธรรมะอยู่ในใจ๋เนี่ย มันตึงบ่ต๋าย ก็จะไปเครียด บ่ต้องตุ๊กอกตุ๊กใจ๋กับมัน คือใจ๊เวลาตี้มีอยู่รวบรวมสตินะ กึ๊ดหาตางแก้ไขปัญหาตี้เฮาประสบอยู่ โดยสติปัญญาตั๋วเก่า ปัญหามีไว้หื้อแก้ กำเดียวมันก็แก้ได้ กำเดียวมันก็ผ่านไป ปี้น้องต้านผู้ฟัง อู้ไปอู้มาเวลาใก้จะหมดแล้วเนี่ย ปี้น้องต้านผู้ฟัง ก็จะเหลือแถมบ่กี่นาทีละ เหลือประมาณ 4-5 นาที อาทิตย์หน้านี่ก็บ่แน่ใจ๋ว่าจะได้ปบปะปี้น้องต้านผู้ฟังก่อ เนื่องจากว่าป้อหลวงจะต้องเป๋นตั๋วแทนของจังหวัดเจียงใหม่ เดินทางไปร่วมงานวันมหกรรมกองทุนแม่ของแผ่นดิน ตี้กรุงเทพมหานคร โดยนำเอาหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน ภาคเหนือต๋อนบนตึงหมดเนี่ย แต่เป๋นตั๋วแทนนะ ตั๋วแทนไป แต่ละจังหวัดก็เอาประธานจังหวัดไป ไปตี้กรุงเทพมหานครตี้เมืองทอง ก็จะกลับวันตี้ 29 สิงหาปุ้น แล้ววันตี้ 30 สำนักงานพัฒนาชุมชนทุกอำเภอ ก็จะมีตั๋วแทน และก็ประธานเครือข่ายทุกอำเภอจังหวัดเจียงใหม่ มาประชุมกั๋นตี้วัดลองอ้อ ตั้งแต่เวลา 9 โมงเป๋นต้นไป ก็จะมาปะปบ ปะหารือเปื้อจะร่วมกั๋นพิจารณาเรื่องจัดกิจกรรม งานมหกรรมกองทุนแม่ตี้จังหวัดเจียงใหม่นะ ในเดือนกันยายน แล้วก็จะมาอู้หื้อฟังกำว่าไปกรุงเทพฯ นั้นไปเยียะหยังพ่อง มีหยังพ่อง ก็จะมาเล่าหื้อฟัง และกิจกรรมตี้จัดขึ้นในจังหวัดเจียงใหม่ จัดอย่างใด ประชุมกั๋นตี้วัดลองอ้อวันตี้ 30 สิงหานี้ ทุกอำเภอมานี่หมด มีเรื่องหยังพ่องก็จะมาอู้ในโอกาสต่อไป วันนี้เวลาหมด หมดเวลา คืนนี้ก็ขอหื้อปี้น้องต้านผู้ฟังตังหลาย หลับนอนฝันดีเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ